އައްސަލާމު ޢަލައިކުމް. ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭގޮތުން އަޅުމެން ކޮންމެ ދުވަހަކުވެސް މި ގެނެސްދޭ ޕްރޮގްރާމަށް، މިއަދުގެ ޕްރޮގްރާމަށް ތިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕްރޮގްރާމަކީ މި ކުރިއަށް މިއޮތް ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ޕީއެސްއެމް އަދި ބީސީސީ ގުޅިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިއަދުވެސް ހަމަ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ދެ މެހެމާނަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ބީސީސީގެ ފަރާތުން އަޙްމަދު ނަވާޒް ރަޝީދު، ދެން މި އިންނެވީ ބީއެމްއެލްގެ ފަރާތުން މުޙައްމަދު ނާސިރު. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުމެން ހަމަ މި ކުރިއަށް މިއޮތް ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ވާހަކަ ދައްކާލާއިރު، ހުކުރު ދުވަހު މައުރަޒް ފެށިގެން މިދަނީ. ދެއްތޯ، ކޮބާތޯ މިހާރު ހަމަ މި ތައްޔާރީތައް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް ދާނެ. ކޮބާތޯ މިހާރު މި ކުރިއަށްދާ އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ؟ މޯލްޑިވްސް އެކްސްޕޯގެ މިހާރު ކުރިއަށްދާ އެންމެ ބާރަށް ކުރިއަށްދާ މަސައްކަތަކީ ސްޓޯލްތައް ސެޓަޕް ކުރުމުގެ މަސައްކަތް. ދެން މިހާރު މުޅި އިވެންޓް ލޮކޭޝަން އެއްކޮށް ހަމަ ގާތްގަނޑަކަށް ތައްޔާރުވެ ނިމުމަކާ ހަމަޔަށް އަންނައިރުގަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ދިވެހިރާއްޖޭގެ ބާއްވާ އެންމެ ބޮޑު އެކްސްޕޯއެއް މި ވެގެން ދާއިރުގަ ފުދޭވަރަކަށް ބައިވަރު ޕާޓިސިޕަންޓްސް އާ އެއްކޮށް މިފަހަރު އަޅުމެންގެ މި އެކްސްޕޯ މި ބާއްވަނީ. ދެން މި އެކްސްޕޯގެ މުޅި ޖުމްލަ ގާތްގަނޑަކަށް މި 300 ވުރެ ގިނަ ފަރާތްތަކުން މި ހުށަހެޅުންތައް ހުށަހަޅުވާފަ ވަނީ މައުރަޒަށް. ދެން އޭގެ ތެރެއިން ގާތްގަނޑަކަށް 4000އާ ގާތްކުރާ އަދަދަކަށް މި ޕްރޮޑަކްޓްސްތައް ރަޖިސްޓަރ ކުރައްވައިގެން މި މައުރަޒްގެ ގާތްގަނޑަކަށް ޖަޖިންގެ ހުރިހާ ކަންތައްތަކެއް ވެސް މިހާރު ނިމުމަކާ ހިސާބަށް މި އަންނަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ސްޓޯލްތަކުގެ ސެޓަޕްތައް މި ކުރިއަށްދާއިރުގަ ހަމައެކަނި މި އިވެންޓް ލޮކޭޝަންގެ ސެޓަޕްތަކެއް ނޫން، ސްޓޯލްތަކުގެ ސެޓަޕްތައް ވެސް މިހާރު ހަމަ އެކި ސްޓޯލްތައް ނަންގާފަ ތިބި އެކި ފަރާތްތަކުން ތައްޔާރު ކުރައްވަމުން ގެންދަވާކަން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. އާދެ. ދެން މިހާރު ހަމަ ވަމުންދާ ތައްޔާރީތައް ތި ފާހަގަކުރެއްވީ. ދެން މި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިހާރު ކުރިއަށް ދަނީ ކޮން ހަރަކާތްތަކެއްތޯ؟ މިހާރު އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ކުރިއަށް މިދަނީ ޖަޖިންގެ މަސައްކަތް. ޖަޖިންގެ މަސައްކަތް މިހާރު ހަމަ ދާދި ނިމުމަކާ ހިސާބަކަށް ގާތް ވެއްޖެ. ދެން އިރާދަކުރެއްވިއްޔާމުން މާދަމާ ރޭ އަޅުގަނޑުމެންގެ މި ހުރިހާ މާކްސްތަކަކާ އެއްކޮށް މި ވަނަތައް ހޮވާލެވޭއިރުގަ މި ވަނަތަކަށް އިނާމު ދިނުމުގެ ޖަލްސާވެސް މި 22 ވަނަ ދުވަހުގެ ރޭ އެބަ އޮތް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މައުރަޒުގެ ބައިވެރިވި ހަމަ ގިނަ ފަރާތްތަކަކީ ދިވެހިންގެ އުފެއްދުންތައް މުޅިން ތަފާތު ގޮތަކަށް އަޅުމެންނާ ހިސާބަށް ހަމަ ގެނެސް ދެއްވާފަ ފަރާތްތައް. އަޅުމެންގެ ނަޒަރުގަ ހަމަ ކޮންމެ އުފެއްދުމަކީ ވެސް ދިވެހި އެކި ތަފާތު ހުނަރުވެރިކަން ފެންނާނެ ގޮތަށް އުފައްދާފަ ތަކެތި. އެހެންމަ އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާވެސް ދަންނަވަން ބޭނުންވޭ މިކަމުގަ ބައިވެރިވެ ދެއްވީތީ ހުރިހާ ފަރާތްތަކުން. ދެން އޭގެ އިތުރުން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ހަރަކާތުގަ މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށްގެން އަޅުމެން މި މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓް ތައްޔާރުކޮށްފަވާއިރުގަ، އެ ޑިސްޓްރިކްޓްގެ މަސައްކަތްތައް ވެސް މިހާރު ހަމަ ނިމުމަކާ ހިސާބަށް މި ދަނީ. ދެން އެތަނުގެ ސްޓޯލްތައް ވެސް ހަމަ ދޫކޮށް ނިމި، މިހާރު އެތަނުގެ ބައިވެރިން ވެސް ހަމަ ސެޓަޕް ކުރުމަށް ތައްޔާރީތައް ވަމުން ދަނީ. ދެން މި ޑިސްޓްރިކްޓުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މުޅި މި އިވެންޓަކީ ވެސް ހަމަ ކޭޝްލެސް އިވެންޓަކަށް ވެގެންދާއިރުގަ، ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަޅުމެންނަށް ލިބޭ އެހީތެރިކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އާދެ، ދެން މި ބެންކް އޮފް މޯލްޑިވްސްއަކީ މި އިވެންޓުގެ މެއިން ސްޕޮންސަރ. ކޮބާތޯ ކީއްވެގެންތޯ މި އިވެންޓުގެ މެއިން ސްޕޮންސަރެއްގެ ގޮތުގަ ބީއެމްއެލް މި ބައިވެރިވަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އެކްސްޕޯއަކީ ރާއްޖޭގަ މިހާތަނަށް ހިނގާ ވަރަށް ވަރުގަދަކޮށް ބޭއްވޭ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބައިވެރިވުމާ އެކީގަ ބޭއްވޭ އެކްސްޕޯއެއް. ވަކިން ޚާއްޞަކޮށް ދިވެހި ވިޔަފާރިވެރިންނަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް މި އެކްސްޕޯއަކީ. ހަމައެކަނި ވިޔަފާރިތަކަށް ނޫން، ދިވެހި ފަންނުވެރިންނަށް ވެސް ލިބޭ ވަރަށް ފުރުސަތެކޭ. އެހެންކަމުން މިފަދަ ފުރުސަތެއްގަ ދިވެހީންނަށް މިހާ ރަނގަޅު ފުރުސަތުތަކެއް ހޯދިގެންދާ މި ދަނޑިވަޅުގަ ދިވެހިންގެ ބޭންކުގެ ފަރާތުން މީގަ ބައިވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެންނަށް ގަބޫލު ކުރެވޭތީ އަޅުމެން މީގެ މެއިން ސްޕޮންސަރެއް ގޮތަށް ބައިވެރިވަނީ. ދެން މި ފާހަގަކުރެއްވި ގޮތަށް މި އިވެންޓު ވެގެން ދާނީ، މި އެކްސްޕޯ ވެގެން ދާނީ ކޭޝްލެސް އިވެންޓަކަށް. އޭގެ މާނަޔަކީ މި ތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ކޮންމެހެން ނުޖެހޭނެ ނަގުދު ފައިސާ ގެންދާކަށް. ނަގުދު ފައިސާ ނުގެންދިޔަ ކަމުގަ ވީނަމަވެސް، މީގެ މާކެޓް ޕްލޭސްގަ މި ހުންނަ ސްޓޯލްތަކުން ވިޔަފާރިކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ހަމަ ބީއެމްއެލްގެ ފަރާތުން ޕޯސް މެޝިން އަޅުމެން މީގަ ހުރިހާ މާޗަންޓުންނަށް ލިބޭނެ ހިސާބު ހަމަޖެހިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކާޑުން ވިޔަފާރި ކުރާއިރު އެއްވެސް ކަހަލަ އިތުރު ޗާޖެއް ދައްކާކަށް ނުޖެހޭނެ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް މި ކޭޝްލެސް އިވެންޓެއް ގޮތުގަ މި ކުރިއަށް ދާއިރުގަ އަޅުމެން މަޤްޞަދަކީ ވީހާވެސް ފަސޭހަކަމާ އެކީގަ މި އެކްސްޕޯގެ ހުރިހާ ކަމެއް ވަކިން ޚާއްޞަކޮށް މި ހިނގާ ފައިސާގެ މުއާމަލާތްތައް ކުރިޔަށް ގެންދެވޭނެ ގޮތެއް ކުރިޔަށް ރާވަދިނުން. ފައިސާ ބޭނުން ނުކޮށް، ކޭޝް ލެސްކޮށް. އޭގެ މާނަޔަކީ ކާޑް ޕޭމެންޓްތަކުން ހުރިހާ ކަމެއް ކުރެވިގެން ދާނެ. ދެން ކާޑް ޕޭމެންޓް އަޅުގަނޑުމެން ދަންނަވާއިރުގަ ހަމައެކަނި ކާޑުންނެއް ނޫން. މީގަ ހަމަ ކިއުއާރް ކޯޑުން ވެސް ވިޔަފާރި، ކިއުއާރް ކޯޑު ވެސް ބޭނުން ކުރެވިދާނެ. ދެން ކިއުއާރް ކޯޑުގަ ދެގޮތެއް އެބަހުރޭ. އެއްގޮތަކީ އެއީ ސްޓެޓިކް ކިއުއާރް ކޯޑު، ހަމަ ގޮސް ކިއުއާރް ކޯޑެއް ސްކޭން ކޮށްލާފަ ހަމަ އެމައުންޓް ޖަހާފަ ޕޭ ކުރަންވީ. ދެން އަނެއް ގޮތަކީ ހަމަ ކިއުއާރް ކޯޑު، ޕޮސް މެޝިނެއް ކިއުއާރް ކޯޑެއް ކްރިއޭޓް ކޮށްފަ އެ ސްކޭން ކޮށްގެން ހަމަ ޕޭމެންޓު ހަދާލަން. ހަމަ ވަރަށް ފަސޭހަކަމާއެކީގަ އެތަނަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ޕޭމެންޓު ހެދޭނެ އިންތިޒާމް މިވަނީ ހަމަޖެހިފަ. ދެން މި ފާހަގަކުރައްވާފަ މިހާރު ހަމަ އެންމެ ބާރަށް ކުރިއަށް ދަނީ މި ޖަޖިންގެ މަސައްކަތްތައް ކަމަށް. ދެން މި މާދަމާރޭ މި އޮތީ މި ވަނަތައް ހޮވުން. ކޮބާތޯ ތިބޭފުޅުންނަށް މި ވާދަކުރުމުގެ ބައި މިހާރު މި ކިހާ އަދަދެއްގެ މި އުފެއްދުންތަކެއް ހުށަހަޅާފަ ވޭތޯ؟ ޖުމްލަ މައުރަޒްގެ ގާތްގަނޑަކަށް މި 4000 ގާތްކުރާ އަދަދަކަށް ރަޖިސްޓަރ ކުރައްވާފަ ޕްރޮޑަކްޓްތައް ހުރިއިރުގަ އަޅުމެންނަށް މި ފެނިގެންދާ މަންޒަރަކީ މި ހުރިހާ ޕްރޮޑަކްޓްތަކެއް ވެސް މި ތަފާތު ހުނަރުވެރިން އެކި ތަފާތު ގޮތްތަކަށް ގެނެސްދެއްވާފާތަން. ދެން ޖަޖިންގެ ތެރޭގަ ހަމަ މި އާދަޔާ ހިލާފް ހަމަ މުޅިން ތަފާތު އާ ޕްރޮޑަކްޓްތަކެއް ފެނިގެން ދިޔަކަން ހަމަ އަޅުމެން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޖަޖުން ވެސް ހަމަ އެކަހަލަ ކަންތައްތައް ފާހަގަ ކުރައްވާފަ ވާތީ. ދެން އެހެން ނަމަވެސް އެކަ އަޅުމެންނަށް މި ޖަޖިންގެ މަސައްކަތްތައް ނިމުމަކާ ހަމަޔަށް އަންނަ އިރުގަ އެކި ގިންތިތަކުން މި ތިން ވަނަ، ދެވަނަ އަދި އެއްވަނަ ހޮވިގެން ދާނެ. ދެން ކޮންމެ ގިންތިއަކުން ވެސް ހަމަ މި އެ ފަރާތްތަކަށް ހައްގުވެގެންވާ އެވޯޑް ހަމަ މި ލިބިގެން ދާނެ. ދެން މީގެ ތެރެއިން ޖުމްލަ މި 15 ގިންތިއަކުން އަދި މި ސަބް ގިންތިތަކެއް ވެސް މީގަ އެބަ ހުރޭ. އެހެމަ މި ގޮތަށް ހުންނައިރުގަ ހަމަ މި ފުދޭވަރަކަށް ވާދަވެރިކޮށް ދާ ގިންތިތައް ހަމަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ކޮންމެ ގިންތިއެއްގެ ވެސް ހަމަ މި އެކަމުގެ ޝަރަފް ލިބިގެންދާ ކޮންމެ ފަރާތެއްގެ ވެސް ދިވެހި ރާއްޖެ ރެޕްރެޒެންޓް ކުރާ ލެވެލްގެ އުފެއްދުންތަކެއް އުފައްދާފަ ފަރާތްތަކެއްކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދެން މުޅި މި އެކްސްޕޯގެ ތެރެއިން ހަމަ ކޭޝްލެސްކޮށް މި މުއާމަލާތްތައް ކުރިއަށް ދާނެކަން ފާހަގަކުރެވިފަ. ދެން މި ހަގީގަތުގަ މި ވަރަށް ބޮޑު މަސައްކަތަކަށް ވެސް ވެގެންދާނެ. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ވިޔަފާރިތަކުން އެބަ ބައިވެރިވޭ. ތަފާތު ކުދި އަދި މެދުފަންތީގެ ހަމަ އެކި މި މަސައްކަތް ކުރާ ފަރާތްތަކުން އެބަ ބައިވެރިވޭ. އެހެމަ މި ވަރަށް ބޮޑު މި ތިބޭފުޅުން މި އެ ފަރާތްތަކަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭނެކަން ޔަގީން. ކޮބާތޯ މި ވިޔަފާރިތަކަށާ އަދި އެތަނަށް ވަޑައިގަންނަވާ އާއްމުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އަދި މި ކަމަށް ތައްޔާރުވުމަށްޓަކާ މިހާރު ކުރަމުންދާ މަސައްކަތަކީ ކޮބާތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. މީގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބައިވަރު ފަރާތްތަކުން މީގަ ބައިވެރިވާއިރު، ވަރަށް ބައިވަރު ޕޮސް މެޝިންތަކާ އެއްޗެހި ބޭނުން ކުރަމުންދާއިރު، ފަހަރެއްގަ މީގަ ފުރުސަތެއް އޮވެދާނެ ހަމަ ކުޑަކުޑަ އިޝޫއެއް މައްސަލައެއް ދިމާވުމުގެ ފުރުސަތު. އަޅުމެންގެ ޓީމުތަކުން މިތިބީ އެފަދަ ހާލަތަކަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން. އޭގެ މާނައަކީ ސްޓޯލެއްގަ ކަމެއް ދިމާވިއިރު އަޅުމެންގެ ޓީމެއް އޮންނާނެ އެކްސްޕޯގަ ހަރަކާތްތެރިވަމުންދާނެ ވަގުތުން ވަގުތަށް އެ މައްސަލަ ހައްލުކޮށްދޭން އިނގޭތޯ. އެއީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހިނގަމުންދާއިރު އަޅުމެން ބޭނުމެއް ނޫން މައްސަލައެއް ޖެހިގެން ގިނަ ވަގުތު އެކަން ހައްލުކުރަން ނަގާކަށް. އެހެން އެކަމަށްޓަކާ ވަރަށް ފުރިހަމަ ތައްޔާރުވެފަ އޮންނަ ޓީމެއް އަޅުމެންގެ ހަމަ އެތަނުގަ ތިބެގެން އެބޭފުޅުން ވަގުތުން ވަގުތަށް މައްސަލަ ހައްލުކޮށްދިނުމުގެ މަސައްކަތް ކުރާނެ. ދެން މިއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ އަޅުމެން މިހާރުވެސް ވަރަށް ބޮޑަށް އަޅުމެން މި ސްޓޯލްގަ ބައިވެރިވާ ފަރާތްތަކާ އެކީގަ މަސައްކަތް ކުރަމުންނޭ މިދަނީ އެބޭފުޅުން ބޭނުންވާ އިންތިޒާމްތައް އެތަނުގަ ހަމަޖެއްސުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން. ދެން މިސާލަކަށް އަޅުމެންނަށް އެތަނަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ ކާޑެއް ނެތްކަމަށް ވަންޏާ، އެ ފަރާތްތަކަށް ވެސް އަޅުމެން ފުރުސަތު އެބަ ހުޅުވާލަ. އެ ގިފްޓް ކާޑެއް އެތަނުން ބައްލަވަން ފުރުސަތު އޮންނާނެ. އެ ގިފްޓް ކާޑުތައް ހުންނާނެ. އެ ގިފްޓް ކާޑެއް ބައްލަވައިގެންފިއްޔާ އެ ކާޑު ބޭނުންކޮށްގެން ވިޔަފާރި ކުރޭނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މިހާރު ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ފޯނު އޮންނާނެ. ފޯނު އޮވެއްޖިއްޔާ ބީއެމްއެލް އެޕްލިކޭޝަން އޮވެއްޖިއްޔާ އޭގެ މާނައަކީ ކޮންމެ ކާޑެއް ގަންނަ ފުރުސަތު ބޭނުމެއް ނުވާނެ. ހަމަ ސްކޭން ކޮށްލީމަ ޕޭމެންޓް ހެދުމުގެ ފަސޭހަކަން ވަރަށް ފަސޭހަކަމާއެކީގަ ލިބިގެން ދާނެ. ދެން މި މައުރަޒްގެ ތެރެއިން ހަމަ މި ތަފާތު ޑިސްޓްރިކްޓްތައް އެބަ ހިމެނޭ. އޭގެ ތެރެއިން ވެސް ހަމަ މާކެޓް ޕްލޭސްއަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ޑިސްޓްރިކްޓެއް. ކޮބާތޯ މާކެޓް ޕްލޭސްގެ ތެރެއިން މި ފެނިގެން ދާނެ ހަރަކާތްތަކަކީ؟ މާކެޓް ޕްލޭސްގެ ތެރެއިން ތަފާތު އެކި މި ފަރާތްތަކުގެ އުފެއްދުންތައް ފެނިގެންދާނެ، އަދި އެބޭފުޅުންގެ މި ޕްރޮޑަކްޓްތައް ވިއްކާނެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. ދެން މީގެ ތެރޭގަ ހަމަ ކާބޯތަކެތި، އަތްތެރި މަސައްކަތް އަދި މި ތަފާތު އެކި ޕްރޮޑަކްޓްތައް ރާއްޖެ އެތެރެ ކުރައްވައިގެން ވިއްކާ ފަރާތްތައް ވެސް ހަމަ ސްޕެޝަލައިޒްޑް ޕްރޮޑަކްޓްސް ގެންގުޅުއްވާ ފަރާތްތައް ވެސް ހަމަ މި މާކެޓް ޕްލޭސްގެ ތެރެއިން ފެނިގެން ދާނެ. ދެން ދިވެހި ރާއްޖޭގެ މި އެކި ވިޔަފާރިތަކަށް އަޅުމެން މި ހުޅުވާލި ފުރުސަތުގަ 100 އަށްވުރެ ގިނަ ފަރާތްތަކުން އަޅުމެންގެ ރަޖިސްޓަރ ކުރައްވާފައިވާ ބަލާއިރުގަ އަޅުމެން ހަމަ މި ވަރަށް މި އުފާކުރަން އަޅުމެންގެ މި ހުރިހާ ސްޓޯލްތަކަކަށް ވެސް މިފަދަ ތަރުހީބެއް ލިބިގެން ދިޔުމަކީ. ދެން އަޅުމެން އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މާކެޓް ޕްލޭސްގަ ދިވެހި އުފެއްދުންތަކުގެ އިތުރަށް ރާއްޖޭން ބޭރުގެ އުފެއްދުންތަކަށް ވެސް އަޅުމެން މި ފުރުސަތު ދިނުމުގެ ގޮތުން އަދި އިންޓަރނޭޝަނަލް ބޭފުޅުންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުމެން މި ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް ވެސް ހަމަ މި މާކެޓް ޕްލޭސްގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލިން. އޭގެ ތެރެއިން މި އިންޓަރނޭޝަނަލް ބޭފުޅުން ވެސް ހަމަ ވަކި ސަރަހައްދެއްގަ މިތާނގަ ހަރަކާތްތެރިވަމުން ދާނެ. ދެން މި އެކްސްޕޯގެ މައިގަނޑު އެއް މަގްސަދަކީ އަސްލު ދިވެހިރާއްޖޭގެ މި ޕްލެޓްފޯމެއް ގޮތުގަ މިތަން ފެނިގެންދިޔުން ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް. ދެން މީގަ މި އިންޓަރނޭޝަނަލް ފަރާތްތަކުން ވެސް ބައިވެރިވެ، މި އެކްސްޕޯ މިއަށްވުރެ ފުޅާވެގެން ދިޔުމަކީ ވެސް އަޅުމެންގެ ހަމަ ވަރަށް ބޮޑު އަމާޒެއް. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްއަށް ޓާގެޓް ކުރައްވާފަ، އަދި ވިޔަފާރިތައް ތަރައްގީ ކުރުމަށް ޓާގެޓް ކުރައްވާފަ، މި ސަރުކާރުން މި ފަދަ އެކްސްޕޯއެއް ބާއްވައިގެން މީތި ކާމިޔާބު ކުރުމަށްޓަކާ މި ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަމުން ދާކަން ހަމަ އަޅުން ފާހަގަކޮށްލަން. ދެން މާކެޓް ޕްލޭސްގަ ތިއްބާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ލިބިގެން ދާނެ މި ރާއްޖޭގެ މި އެކި ފަރާތްތަކުން މިތަނަށް ޒިޔާރަތް ކުރައްވާ މި ލިބޭ ފުރުސަތުގަ މި ހަމަ އެކި ވިޔަފާރިތައް ހިންގުމަށް. އަދި އޭގެ އިތުރުން މާކެޓް ޕްލޭސްގަ ތިއްބާ ބޭފުޅުންނަށް ފުރުސަތު ލިބިގެންދާނެ މި އެކްސްޕޯގެ ބައިވެރިވާ އެހެން ޑިސްޓްރިކްޓްތަކުގަ ތިއްބަވާ ބޭފުޅުންނާ އެކީގަވެސް ހަމަ ބައްދަލު ކުރައްވާ، އެބޭފުޅުންގެ މައުލޫމާތުތައް ސާފު ކުރައްވާ، ވިޔަފާރި ފުޅާކުރުމަށް ބޭނުންވާ އިތުރު އެހީތައް ހޯދުމަށް ވެސް. ދެން ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މާކެޓް ޕްލޭސްގެ އިތުރުން މި ބެންކް އޮފް މޯލްޑިވްސުން ބައިވެރިވާ އަދި އެ އިތުރު ޑިސްޓްރިކްޓެއް އެބަ އިނދޭ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް. ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރޭގަ ވެސް ތަފާތު އެކި ކުޅިވަރުތަކާ ސްޓޭޖް ޝޯގެ ހަރަކާތްތައް އަދި މި ފަންނުވެރިންގެ އެކި ކަހަލަ ހަރަކާތްތައް ވެސް ހަމަ ފެނިގެން ދާނެ. ދެން މިތަނުގަ ވެސް ހަމަ މި ނާސިފް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި މުޅިން ވެސް ހަމަ މި ކޭޝްލެސްކޮށް މި ޕޭމަންޓްސް ހެދޭނެ އިންތިޒާމް މި ފަރާތުން ހަމަޖައްސާ ދެއްވާފަ ވަނީ. ދެން މި ނާސިފް ފާހަގަކުރައްވައިފި ހަމަ ގައުމީ ބޭންކެއް ހައިސިއްޔަތުން މި އިވެންޓުގެ މެއިން ސްޕޮންސަރެއްގެ ގޮތުގަ މި ބައިވެރިވަނީ ހަމަ މި އިވެންޓުގެ މުހިއްމުކަމާ ވިޔަފާރިތަކާ އަދި އާއްމުންނަށް ވެސް ވަރަށް މުހިއްމު ހަރަކާތަކަށް ވާތީ ކަމަށް. ދެން ކޮންމެސް ވަރަކަށް މި ކޭޝްލެސްކޮށް މި ތިބޭފުޅުންގެ މުއާމަލާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކުރެއްވި. ކޮބާތޯ މެއިން ސްޕޮންސަރުގެ ހައިސިއްޔަތުން ދެން އިތުރަށް މި ހަރަކާތުގަ ބީއެމްއެލްގެ ބައިވެރިވުން ފެނިގެންދާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމަކީ މި އެކްސްޕޯ މެދުވެރިކޮށް ދިވެހި ވިޔަފާރިތަކަށް، ދިވެހި ރައްޔިތުންތަކަށް، ދިވެހި ފަންނުވެރިންތަކަށް އެބަ ފުރުސަތުތަކެއް ލިބިގެންދޭ. މިފަދަ ފުރުސަތުތަކެއް އުފެދިގެން ދާއިރު، އެ ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ ބައިވެރިވާ އެއް ފަރާތުގެ ގޮތުގަ ބޭންކް އޮފް މޯލްޑިވްސް އޮތުމަކީ، އެއީ ބޭންކް އޮފް މޯލްޑިވްސް ލިބޭ ވަރަށް ބޮޑު ފަޚުރަކާ ޝަރަފެއް. އެއީ އަޅުގަނޑު މީގަ މެއިން ސްޕޮންސާގެ ގޮތުގަ ބައިވެރިވި އެންމެ މުހިއްމު ސަބަބަކީ. ދެން އެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން މި އެކްސްޕޯ އަޅުގަނޑުމެންގެ ދެ ސްޓޯލެއް އެބަހުރި. މި ސްޓޯލްތަކުން އަޅުގަނޑުމެންނަށް ވަޑައިގަންނަވާ ބޭފުޅުން އަޅުގަނޑުމެން އެބަ ދެން ބީއެމްއެލްގެ ޕްރޮޑަކްޓްސްތަކާ ބެހޭ މައުލޫމާތު އަޅުގަނޑުމެން އެބަ ދެން. މިސާލަކަށް ޑިޖިޓަލްކޮށް އެކައުންޓް ހުޅުވުމުގެ ފުރުސަތު ބޭފުޅުންނަށް ހުޅުވިގެން ދާނެ. ދެން ވަރަށް ފަހުން އަޅުގަނޑުމެން ތައާރަފްކޮށްފަ އޮންނާނެ ސްޓޫޑެންޓް ކާޑެއް އިނގޭތޯ. މި ސްޓޫޑެންޓް ކާޑު އެޕްލައި ކުރުމުގެ ފުރުސަތާ މިގޮތަށް ބޭންކުގެ ހުރި ޑިޖިޓަލް ޕްރޮޑަކްޓްތަކުގެ މައުލޫމާތު ހަމަ އެތަނުން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހަމަ ވަގުތުން ވަގުތަށް ލިބިގެން ދާނެ. ދެން އެފަދަ ޚިދުމަތްތަކަށް އެ ބޭފުޅުންނަށް ހަމަ ރިކުއެސްޓް ކުރެވިދާނެ. ހަމަ އެއާއެކީގަ އަޅުމެންގެ ބޭންކް އޮފް މޯލްޑިވްސްގެ އިސްލާމިކް ބްރާންޗްތަކުގެ ފަރާތުން ވެސް ތަނުގަ ހަރަކާތްތެރިވަމުން ދާނެ. އެހެން އެ ބޭފުޅުންގެ އެކި ޕްރޮޑަކްޓްތަކާ ބެހޭ މައުލޫމާތު ވެސް ލިބިގެން ދާނެ. އެހެން އަޅުމެން ފެންނާނެ ވަރަށް ބޮޑަށް ކަސްޓަމަރުންނާ ގުޅިގެން ވަރަށް ބޮޑަށް އެތަނަށް ވަޑައިގަންނަވާ ފަރާތްތަކާ ގުޅިގެން އެ ފަރާތްތަކުގެ ވެސް އެހީތެރިވާ މަދަދުވެރިވާ ފަރާތްތަކެއް ގޮތަށް ހަމަ އެއާއެކީގަ މުޅި މިވަހާ ބޮޑު އެކްސްޕޯއެއް ހިމެނިގެން ދާއިރު، މި އެކްސްޕޯގަ އަޅުމެން ބައިވެރިވުމަކީ އެއީ އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހަމަ ފަޚުރަކާ ޝަރަފެއް އަޅުގަނޑު ދެންމެ ފާހަގަކޮށްލި ފަދައިން. ދެން މި އެކްސްޕޯގެ ތެރެއިން ހަމަ ބީއެމްއެލް މި ފޯރުކޮށްދޭ މި ހިދުމަތްތައް ލިބުމަކީ ހަމަގައިމުވެސް މި އާއްމު ރައްޔިތުންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ބައެއް ފަރާތްތަކުން ތިބޭނެ ދެއްތޯ އަޅުމެން ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ މިހެން އުޅޭއިރު ހަމަ ބޭންކަށް ގޮސް ބައެއް ހިދުމަތްތައް ހޯދަން އުނދަގޫ. އެހެންނަމަވެސް، ނާސިހު ތި ފާހަގަކުރެއްވިހެން ހަމަ މި ބީއެމްއެލުން ފޯރުކޮށްދޭ ބައެއް ހިދުމަތްތައް ހަމަ މި މައުރަޒްގެ ތެރެއިން ލިބިގެން ދިޔައީމަ ވަރަށް ފަސޭހަވާނެ. ކޮބާތޯ މި ހިދުމަތް ހޯދަން ދާ އިރުގަ މިސާލަކަށް ކާޑަކަށް އެޕްލައި ކުރަން ދާ އިރުގަ މި ކަސްޓަމަރުން ނުވަތަ އާއްމުން އެއްވެސް މި ޑޮކިއުމެންޓެއް ގެންދަން ޖެހޭނެތޯ؟ ދެން އަޅުމެންގެ މުޅި މި އެކްސްޕޯވެސް މި ބަލަނީ ވީހާވެސް ޑިޖިޓަލްކޮށް ގެންދެވޭނެ ގޮތެއް ވޭތޯ. އެހެންވީމަ، އަޅުގަނޑު ބަލަނީ ހަމަ ޑިޖިޓަލްކޮށް ހުރިހާ ކަމެއް އަޅުގަނޑަށް ކުރެވޭނެ ގޮތަކަށް ކަންތައްތައް ފަހިކުރަން. ދެން މީގަ އަޅުގަނޑު މީގަ ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވަނީ، ވީހާވެސް ގިނަ ބޭފުޅުން މި އެކްސްޕޯއަށް ވަޑައިގަތުމަކީ، އަޅުގަނޑުމެންގެ އަދި އަޅުގަނޑަށް ޔަގީން ބީސީސީގެ ވެސް ވަރަށް ބޮޑު އެދުމަކަށް ވާނެކަން. އެ ތިބޭފުޅުންނަށްޓަކާ މި ލިބެނީ ވަރަށް ދުވަސްތަކަކަށް ފަހުގަ ވަރަށް ފުރިހަމަ، ވަރަށް ފަހި ފުރުސަތެއް. އެހެންވީމަ ތިބޭފުޅުން ތިބޭފުޅުންގެ އާއިލާއެކީގަ ވަޑައިގަންނަވާށޭ. ވަޑައިގަންނަވާފަ އަޅުގަނޑު ހަމައެކަނި ނުދަންނަވާނަން ބީއެމްއެލްގެ ޚިދުމަތް ތަޖުރިބާ ކޮށްލާށޭ. އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ ސްޓޯލަކަށް ވެސް ވަޑައިގަންނަވައި ވީހާވެސް ގިނަ ސްޓޯލަކަށް ވަޑައިގެން އެ ތަޖުރިބާ ކުރައްވާށޭ. ތަޖުރިބާ ކުރުމަށްފަހުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޚިދުމަތްތަކުގަ މި ހިމެނޭ މާލީ ބައިވެރިވުން ކުޑަކުދިންނަށް ވެސް މި ކަންތައްތައް ދަސްކޮށްދިނުމުގެ ފުރުސަތެއް ގޮތުގަ މިކަން ބޭނުން ހިފާށޭ. މިސާލަކަށް، ސްޓޫޑެންޓު ކާޑަކަށް އެޕްލައިކޮށްގެން ސްޓޫޑެންޓު ކާޑެއް ނަގައިގެން އެކުދިންނާ އެކީގަ ކިހިނެއްތޯ އެކުދިން ބައިވެރިކޮށްގެން ކަންތައް ކުރެވޭނީ، ވިޔަފާރި ކުރާނީ ކިހިނެއްތޯ، ވަކި އަދަދެއް ޚަރަދު ކުރަން ކަނޑައަޅައިގެން އެދޯ ޚަރަދު ކުރާނީތޯ، އެއަށްވުރެ އިތުރު ވެއްޖެއްޔާ ކިހިނެއްތޯ ހަދާނީ. އެހެންވީމަ މި އަޅުމެންނަށް ލިބޭ ހަމައެކަނި އެކްސްޕޯއަކީ ހަމައެކަނި އެއްޗެއް ގަންނަން ނޫނީ ވިއްކަން ލިބޭ ފުރުސަތަކަށް ނަހަދާ، އަޅުމެން ހިނގާށޭ މި އަޅުމެންނަށް ކުރެވޭ ވަރަށް ފުރިހަމަ ތަޖުރިބާއެއް ގޮތުގަ ބަލައިގަންނަން. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ހަމަ ދައުވަތު ދޭން ބޭނުންވޭ ހަމަ އާއިލާތަކަށް ކުޑަކުދިން ގޮވައިގެން ތިބޭފުޅުން ހަމަ މި އެކްސްޕޯއަށް ވަޑައިގަންނަވާށޭ. ވަޑައިގެން އަޅުމެންގެ ޚިދުމަތްތައް ވެސް އަދި އެހެން ބޭފުޅުންގެ ވަރަށް ފަންނުވެރިން މީގަ ބައިވެރިވި އެބަ، ވިޔަފާރިތަކުން ބައިވެރިވި އެބަ. އަޅުގަނޑަށް ހީވަނީ ފަހުގެ ތާރީޚެއްގަ ރާއްޖެ ނުފެންނަވަރުގެ އެކްސްޕޯއަކަށް މި އެކްސްޕޯ ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުގެ ޝައްކެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ ވަޑައިގަންނަވާށޭ. ކޭޝްލެސްކޮށް ތިބޭފުޅުންނަށް ޚިދުމަތްތައް ލިބިގެން ދާނެ. ހަމައެއާއެކީ މީ ތިބޭފުޅުންނަށް ކުރެވޭ ވަރަށް ފުރިހަމަ ތަޖުރިބާއަކަށް ވެގެން ދާނެ. އަދި މީ ވަރަށް މުހިއްމު ވާހަކައެއް ކަންނޭނގެ ތި ފާހަގަކުރެއްވީ. އަޅުމެން ހަމަ މި ތުއްތު ކުދިންނަށް އެބަ ދަސްކޮށްދޭން ޖެހޭ މާލީ ގޮތުން އެކުދިން ބާރުވެރިކޮށް، މި ރަނގަޅު ގޮތުގަ މި ހޭދަ ކުރުމާ ގުޅޭ ގޮތުން. ދެން މި އެކްސްޕޯ ވެގެންދާނެ ހަމަ މި އާއިލާތަކުން ވަރަށް ގިނަ ޒިޔާރަތް ކުރާނެ ހަމަ އެކްސްޕޯއަކަށް. ދެން ހާއްސަ ގޮތެއްގަ ކުޑަކުދިން ގޮވައިގެން ހަމަ ވަރަށް ގިނަ އާއިލާތަކުން ޒިޔާރަތް ކުރާނެ. ކޮބާތޯ މި ކުޑަކުދިންނަށް ހާއްސަ ކުރެވިގެން އެކްސްޕޯގެ ތެރެއިން ކުރިއަށްދާނެ ހަރަކާތްތަކަކީ؟ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން މި ތަފާތު އެކި ހަރަކާތްތައް މި އެކްސްޕޯގެ ތެރެއިން ފެނިގެންދާނެ. އޭގެ ތެރޭގަ ވީއާރް ގޭމިން ސްޓޭޝަންތަކާ، މި ކާނިވަލް ގޭމްތަކާ، އަދި މިނޫނަސް ހަމަ މި ތަފާތު އެކި މެޖިޝަންސްގެ ޝޯތަކާ، މި ލައިވް މިއުޒިކާ، މި ހަމަ ކުޑަކުދިންނާ ގުޅުންހުރި ތަފާތު އެކި ހަރަކާތްތައް ހަމަ މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރެއިން ހާއްސަކޮށް ހަމަ ފެނިގެންދާނެ. އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުމެންގެ ކްރިއޭޓިވް ޑިސްޓްރިކްޓްގެ ތެރޭގަ ލައިވް ޑެމޯ ޓެންޓުގަ ލައިވްކޮށް އާޓިސްޓުންނާ އެތެރެ މަސައްކަތް ކުރާ ފަރާތްތަކާ އަދި މިނޫނަސް މި ހުނަރުވެރި ފަރާތްތަކުން އެބޭފުޅުން ކުރައްވާ މަސައްކަތް ވަގުތުން ދައްކާލެވޭ މި ފުރުސަތެއް ލައިވް ޑެމޯ ޓެންޓުގެ ތެރޭގަ މި ފެނިގެން ދަނީ. އެހެންވީމަ މި ފެމިލީތަކުން، އާއިލާތަކުން ހަމަ ދުރުވާ އިރުގަ ކުޑަކުދިންނަށް ވެސް މިފަދަ ކަންތައްތައް ކުރާނެ ގޮތް ދައްކާލާ، އަދި އެބޭފުޅުން އެ ކުދިންނަށް މި ކަމުގެ މި ހުނަރުވެރިކަން ފެނި އެ ކުދިންނަށް މި ކަމުގެ ތަޖުރިބާ ކޮށްލެވުމަކީ އަސްލު އެ ކުދިންގެ ތަރައްގީއަށް ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން މި ނާސިރު ވެސް ފާހަގަކުރެއްވި ގޮތަށް ހުރިހާ ސްޓޯލްތަކެއްގެ ވެސް ތަޖުރިބާ ހަމަ މި ފުރިހަމަޔަށް ނަންގަވައިގެން މި ފުރުސަތުގެ ބޭނުން ހަމަ ރަނގަޅަށް ހިއްޕަވަން. ދެން އޭގެ އިތުރުން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކުޑަކުދިންނަށް ޓާގެޓް ކޮށްގެން އަޅުމެން މި ބާއްވާ އެކި ކަހަލަ ކުޅިވަރު ހަރަކާތްތަކުގެ ތެރޭގަ މި ފައިސާ ދީގެން ހިންގާ ހަރަކާތްތަކާ ފައިސާ ނުދީ ހިލޭ ކުރެވޭ ހަރަކާތްތައް ވެސް އެބަ ހުރޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއްގެ ތެރޭގަވެސް މި ބެންކް އޮފް މޯލްޑިވްސްގެ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ ގޮތަށް މި ކޭޝްލެސްކޮށް މިކަން ކުރާނެ ގޮތް، ފައިސާ ބޭނުން ކުރާނެ ގޮތް ދަސްކޮށްދެވިގެންދާނެ މި ފުރުސަތަކަށް މިކަން ހެދުން އަޅުމެން ވަރަށް ބޮޑަށް އެދެން. ދެން މި ހުރިހާ ގޭމްސްތަކެއް ވެސް ހުންނާނެ އެކި އުމުރުފުރާތަކަށް މި ގުޅޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ ވަރަށް މަޖާ، މި ހުރިހާ އެންމެންނަށް ވެސް ގުޅޭ މާހައުލަކަށް މި އެކްސްޕޯ ހަމަ ވެގެންދާނެ. އަދި ދެން މި ސްޓޯލްތަކުގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ ދެން ސެންޓްރަލް ޕާކްގެ ވަރަށް ބޮޑު ސަރަހައްދެއްގަ މި ބާއްވަނީ. މި ކިތައް ޓެންޓު އިންނާނެތޯ އަދި ޓެންޓުތައް ތިބޭފުޅުން މި ކިހިނެއްތޯ މި ރާވާލާފަ މި އިނީ ކޮން ޓެންޓެއްގަ ކޮންކޮން ހަރަކާތްތަކެއްތޯ ކުރިއަށް ދާނީ؟ ޖުމްލަ ގޮތެއްގަ މި އިންނަނީ މައިގަނޑު ހަތަރު ޑިސްޓްރިކްޓެއް. އޭގެ ތެރެއިން މި އެންމެ މި މުހިއްމު އެއް ޑިސްޓްރިކްޓަކީ މައުރަޒް ޑިސްޓްރިކްޓް. އޭގެ އިތުރުން ދެން މި ހުންނަނީ ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓް. އަދި އޭގެ އިތުރުން ކްރިއޭޓިވް ޑިސްޓްރިކްޓް އަދި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް. ދެން މީގެ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މައުރަޒަކީ އަޅުމެން އެންމެ ބޮޑު އަހައްމިޔަތެއް ދީގެން އެންމެ މި ގިނަ ފަރާތްތަކަށް މި މަރުހަބާ ކިޔާނެ މި ޑިސްޓްރިކްޓަކަށް ވެގެންދާނެ. އެއީ ދިވެހިރާއްޖޭގެ މި އެންމެ އުފެއްދުންތެރި ފަރާތްތަކުން އުފައްދާފަ ތަކެތި ގާތުން ބަލާލުމުގެ ފުރުސަތު ލިބިގެންދާނެ މި މައުރަޒް ޓެންޓުގެ ތެރެއިން. ދެން އޭގެ އިތުރަށް ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓްގެ ތެރޭގަ ދިވެހި ޑިޖިޓަލް ޕްރޮޑަކްޓްތައް ހަމަ ފެނިގެން ދާނެ. އަދި އެބޭފުޅުންގެ އުފެއްދުންތަކާ އިންޓަރެކްޓްކޮށް، އެބޭފުޅުންގެ ޕްރޮޑަކްޓްތަކުގެ ފީޗާސްތައް ބަލާލާ، މީގަ ބައިވެރިވުމުގެ ފުރުސަތު މި ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓްގެ ތެރެއިން ލިބިގެން ދާނެ. ހަމަ އޭގެ އިތުރުން މި އެ ޑިސްޓްރިކްޓްގެ ޓެންޓުގެ ތެރޭގަ ނެޓްވޯކިން ޒޯނެއް ވެސް އިންނާނެ. އެހެންމަ އެއްވެސް ބޭފުޅަކު މީޓިންއެއް ބާއްވާލަން ބޭނުންވިޔަސް އެތާނގަ ހަމަ ޝެޑިއުލް ކޮށްލައިގެން މީޓިން ވެސް ބާއްވާލެވޭނެ. ދެން އަޅުމެން މި އެކްސްޕޯގަ ބައިވެރިވާ ފަރާތްތަކުގެ އިތުރަށް ވެސް ހަމަ ވިޔަފާރިތައް ކުރައްވާ އެކި ފަރާތްތައް ވެސް ހަމަ އަޅުމެން އިންވައިޓް ކުރަން ހަމަ މިތަނަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންނާ ވެސް ބައްދަލުކޮށްލާ މި ތަޖުރިބާ ކޮށްލަން. އޭގެ އިތުރުން ދެން މިނަނީ ކްރިއޭޓިވް ޑިސްޓްރިކްޓް ޓެންޓް. ކްރިއޭޓިވް ޑިސްޓްރިކްޓް ޓެންޓުގެ ތެރޭގައި ވެސް ހަމަ އަތްތެރި މަސައްކަތް ކުރައްވާ އެކި ފަރާތްތަކާ، ކްރިއޭޓިވް މަސައްކަތްތައް ކުރައްވާ އެކި ފަރާތްތައް އެބޭފުޅުންގެ ޕްރޮޑަކްޓްސްތައް ޑިސްޕްލޭ ކުރައްވާ އެބޭފުޅުންގެ އުފެއްދުންތައް ދައްކާލުމުގެ ފުރުސަތު މި ލިބިގެން ދަނީ. އޭގެ އިތުރަށް ކްރިއޭޓިވް ޑިސްޓްރިކްޓްގެ ލައިވް ޑެމޯ ޓެންޓުގެ ތެރޭގަ ވަގުތުން އެބޭފުޅުންގެ މަސައްކަތް ފެނިގެންދާ ގޮތް އިންތިޒާމް ކުރެވިފަ މިވަނީ. ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރޭގަ ތަފާތު އެކި ބޭންޑްތައް ލައިވްކޮށް ހަމަ ސްޓޭޖްގަ ކުޅެމުން ދާނެ. އަދި އޭގެ އިތުރުން މި ތަފާތު އެކި ހަރަކާތްތައް ހަމަ ކުޑަކުދިންނާ ވެސް ގުޅޭ އަދި މި އެކި އުމުރުފުރާގެ ބޭފުޅުންނާ ގުޅޭ ގޮތަށް އެކި ކަހަލަ ހަރަކާތްތައް މި ހިނގަމުން ދާނެ. ދެން މި މުޅި ޖުމްލަ މި އެކްސްޕޯ ވެގެން ދާނެ މި ދިވެހިރާއްޖޭގެ ފެންވަރުގަ ބޭއްވޭ އެންމެ ބޮޑު އެކްސްޕޯއަށް ވެގެން ދާއިރުގަ މިތަނުގެ ހުރިހާ އިންތިޒާމްތަކެއް ވެސް ހަމަ ވަރަށް ފުރިހަމަ ވާނެ ކަމާ މެދު އަޅުމެންގެ މި ޝައްކެއް ނެތް. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް އުއްމީދު ކުރޭ މި ހުރިހާ ޑިސްޓްރިކްޓްތަކުން ވެސް މި ތަފާތު އެކި ހަރަކާތްތައް ފެނިގެން ދާނެ ކަމަށް. ދެން މި މައުރަޒަށް ވަޑައިގަންނަވާ ފަރާތްތަކަށް ކޮބާތޯ ތިބޭފުޅުން މި ދެއްވާނެ މެސެޖަކީ؟ ކޮން ކަންތައްތަކަށްތޯ އެބޭފުޅުން ސަމާލުކަން ދޭންވީ؟ އަޅުމެން މި ދަންނަވަނީ ހުރިހާ ބޭފުޅުން ވެސް ޒިޔާރަތް ކޮށްލައްވާށޭ، ވަޑައިގަންނަވާއިރުގަ ތައްޔާރުވެ ވަޑައިގަންނަވާށޭ މުޅިން ތަފާތު ތަޖުރިބާއެއް ކުރައްވަން. އެންމެ ފުރަތަމަ ވަދެގެން އަންނައިރުގަ މާކެޓް ޕްލޭސުން އެ ކުރެވޭ ތަޖުރިބާއިން ފެށިގެން ގޮސް، މައުރަޒު ޓެންޓު ތެރޭގަ އުފެއްދުންތައް ބަލާލަމުން ގޮސް، ޑިޖިޓަލް އިނޮވޭޝަން، ދިވެހި ޑިޖިޓަލް އިނޮވޭޝަން މި ފެނިގެން ދާ ދިޔުމާ އެއްކޮށް، ކްރިއޭޓިވް މަސައްކަތްތައް މި ބަލާލުމުގެ ފުރުސަތު ލިބި، އަދި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގެ ތެރޭގަ މި ހަރަކާތްތަކުގަ ބައިވެރިވެލެއްވީމަ، ދިވެހިރާއްޖޭގަ މިފަދަ ފުރުސަތެއް މުޅިން ތަފާތު ގޮތަކަށް ގެނެސްދެވޭނެ ކަމާ މެދު އަޅުމެން ހަމަ ޝައްކެއް ނުކުރަން. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގަ ބައިވެރިވުމަށް އަޅުމެން ހަމަ އިންވައިޓް ކުރަން. އަދި ދެން ނިންމާލުމުގެ ކުރިން ދެބޭފުޅުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެން ދިވެހިންނަކީ ހަގީގަތުގަ ޓެކްނޮލޮޖީގެ ގޮތުން ވަރަށް ބޮޑަށް ކުރިއަރާފަ ތިބި ބައެކޭ. އެހެންކަމުން އަޅުމެން އެބަ ޖެހޭ އެތަނަށް ގޮސް އަޅުމެންގެ މި ކޭޝްލެސް އޮޕްޝަންތައް އަޅުމެން ތަޖުރިބާކޮށްލަން. ހަމައެއާއެކީގަ ޑިޖިޓަލް ޕޭމެންޓުގެ ނިޒާމު އަޅުމެން ތަޖުރިބާކޮށްލަން އެބަ ޖެހޭ. މިހާރުވެސް ވަރަށް ގިނަ ތަޖުރިބާ ކުރައްވާނެ. އެހެންނަމަވެސް އަދި ނުކުރާ ތަޖުރިބާ ކޮށްލަން، ޚާއްޞަކޮށް އާއިލާއެކީ ގޮސް މިފަދަ ތަޖުރިބާއެއް ކޮށްލުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. މިއާއެކީގަ މި ފުރުސަތު ބޭނުން ކުރާށޭ، މީ މާލީ ގޮތުން ލިބެން ހުރި ޕްރޮޑަކްޓްތަކާ ޚިދުމަތްތަކާ ބެހޭ ގޮތުން މައުލޫމާތުވެސް ލިބިގަންނަ ފުރުސަތަކަށް. ފުރުސަތަކަށް ހެދުމަށްފަހުގަ މީ ހަދާށޭ އަޅުމެންގެ ލައިފް ޗޭންޖިން އޮޕޮޗުނިޓީއަކަށް. މާނަޔަކީ ސޭވިން އެކައުންޓެއް ހުޅުވާ ދުވަހަކީ، ދަރިފުޅަށް ސޭވިން އެކައުންޓެއް ހުޅުވާ ދުވަހަކީ އެ ދުވަސް ކަމަށް އަޅުމެންނަށް ހެދިދާނެ. ދަރިފުޅަށް ސްޓޫޑެންޓް ކާޑެއް ނަގާ ދުވަހަކީ އެ ދުވަސް ކަމަށް އަޅުމެންނަށް ހެދިދާނެ. އާއިލާ އެކީގަ އަޅުމެން މާލީ ރަނގަޅު ފަހި މުސްތަގުބަލަށް އަޅުމެން ތައްޔާރުވާ ދުވަހަކީ އެ ދުވަސް ކަމަށް އަޅުމެން ހެދިދާނެ. އެއީ އަޅުމެން ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ދޭން އަޅުމެންގެ ސްޓޯލްތަކަށް އަޅުމެން ތިބެނީ ރެޑީގަ. އެހެންކަމުން ތިބޭފުޅުން ހުޅުވިފައިވާ